রাজকীয়ভাবে লন্ডনী পরিবারে তালহা আহমেদ হানজালার জন্মদিন পালন। প্রিয় দর্শক, আপনারা জানেন যে সিলেট দ্বিতীয় লন্ডন, এই দ্বিতীয় লন্ডনের বিশ্বনাথ অইলো লন্ডনীদের আড়ত। আর অউ জাগাত তাহিরুল্লাহ, লন্ডনী পরিবার তাহিরুল্লাহর একজন বংশধর তালহা আহমেদ হানজালার আজকে শুভ জন্মদিন। জন্মদিন উপলক্ষে পরিবারের সব সদস্যরা হাসি মুখে উজ্জ্বল ভবিষ্যৎ কামনায় দোয়া, মিলাদ, এমনকি কেক কাটা অনুষ্ঠানো আছইন। আমরা যেরাও ক্যামেরার সামনে দেখরাম লন্ডনী পরিবারের সদস্যবৃন্দ, আমরা তারার গেছে যাইমু। যারা সিলেটি চ্যানেলো প্রাইম সিলেটো আছইন, আমি নুমান আছি, সাথে শাহেদ তালুকদার ভাই আছইন, আমরা বিশ্বনাথ আছি। বিশ্বনাথ, সিলেটের বিশ্বনাথ থানার বিশ্বনাথ উপজেলার দেওকলস ইউনিয়নর কুনারাই গ্রামর তাহিরুল্লাহ ভাই, যিনি লন্ডনী পরিবারর, তানর এক আওলাদ তালহা আহমেদ হানজালার আজকে শুভ জন্মদিন। সেই বাচ্চাটারে একটু আমরা দেখাইরাম। আজকে তার এই জন্মদিন উপলক্ষে আপনারার গেছে দোয়া চাইমু। প্রত্যেকের আওলাদ আল্লাহ তাআলা বালা রাখুক, আপনার ভাই, আপনার বইন, আপনার সন্তানরে আল্লাহ তাআলা বালা রাখুক, এমনকি তার জন্য দোয়া করবা। প্রথমে আমি সবর গেছে দোয়া চাইরাম, আর এরপরেও কিন্তু কেক কাটা অনুষ্ঠান আমরা এখনো শুরু অই যিবো। যারা আমরার লগে আছইন, আপনারা সাথে থাকবা, তারার এই মহৎ আয়োজন আপনারা দেখবা, আপনারাও আপনারার বাইচ্চাইন্তর লাগি আয়োজন করবা। আজকে যে বাইচ্চার জন্মদিন, সেই বাইচ্চার বাবা জয়নাল আবেদিন। জয়নাল ভাই একজন সাংবাদিক মানুষ, উনার সন্তান, উনার সহধর্মিণী তানজিনা। আসলে আমরা যেটা আয়োজন করি, happy birthday to you, আসলে শুভ জন্মদিন, ভবিষ্যৎ আরো উজ্জ্বল হোক, এটাই আমরা কামনা করি। আর আমরা এখন দেখমু যে তারার এই জন্মদিনের আয়োজন। যারা আমরার সাথে যুক্ত অইছইন, সরাসরি কমেন্ট করবা, সাথে থাকবা, আপনারা মূল্যবান মতামত সাথে সাথে জানাইলিবা। আসলে এই মহতী আয়োজন, মহতী উদ্যোগ, আর লন্ডনী পরিবার মানে ব্যতিক্রম আয়োজন। লন্ডনী পরিবার সব সময় কিন্তু নিজের এলাকারে নিয়া ভাবে, প্রতিবেশী নিয়া ভাবে, স্বজনদের নিয়া ভাবে। আপনারা দেখরা যে লেখা আছে happy birthday to Talha Ahmed Hanzala. মা যে আফার বাইচ্চা, তানর নাম তানজিনা, উনার বাইচ্চা তালহা আহমেদ হানজালা। বাইচ্চারে কিন্তু চাচায় কেক মুখো দিরা। চাচায় কেক মুখো দিরা, তা আমরা দেখরাম। এমনকি আত্মীয় স্বজন অনেক আইছইন ইখানো, তারার গেছে একটু যাইমু। আসসালামু আলাইকুম ভাই। বিসমিল্লাহির রহমানির রহিম। ভাই, কার জন্মদিন আজকে? আমার ভাতিজা সম্পর্কে। ভাতিজার নাম কিতা? হানজালা নাম। হানজালা। আসলে আজকে জন্মদিন উপলক্ষে কিলা লাগে? খুব ভালো লাগে। আর আমার হানজালার বয়স আজকে 1 বছর পূর্ণ হইছে, ওই হিসাবে আমরা হ্যাপি বার্থডে পালন করলাম। আপনারা সকলে দোয়া করতা, দেশবাসীর গেছেও দোয়া চাইরাম। দোয়া মিলাদ অইবো তো? জি, ইনশাআল্লাহ। আলহামদুলিল্লাহ। হুজুরও আছইন, মিলাদ অইবো। আর আপনারা সকলে দোয়া করবা। কেক কাটো পাইমুনি আমরা? জি, ইনশাআল্লাহ, পাইবো। ইনশাআল্লাহ, ইনশাআল্লাহ। তো যারা আছইন আমরার সাথে থাকবা, আরো কজন চাচার গেছে আমরা যাইরাম যে কেক খাওয়ার এই মুহূর্ত আসলে, আমি কিছু পাইমুনি ভাই? ইনশাআল্লাহ। হালকা পাইমু, একটু খাইলাই, শরীর কি হালকা? ভালা আছইন নি আপনি? জি, আসসালামু আলাইকুম, ভালা আছি আমি। আপনারা আনন্দময় মুহূর্তে, আনন্দের লগ্নে আপনি কিতা কইবা আমরারে? আইজ আমার ভাতিজার জন্মদিনে 1 বছর পূর্ণ। আপনার প্রাইম টিভিরে ধন্যবাদ জানাই। আজকে আমরা সকল খুশি মনে কেক, বার্থডে পালন করছি। আপনারা সবাই আমরার দোয়া কামনা করবা আর আমরার লগে থাকবা। ধন্যবাদ। লন্ডনী অধ্যুষিত এলাকা ই বিশ্বনাথ, সিলেটের বিশ্বনাথে, সিলেট বিভাগো যত লন্ডনী আছইন, এর মনে হয় 50 ভাগ লন্ডনী বিশ্বনাথো আছইন। আর আসলে ই বাইচ্চার জন্য দোয়া করি, আর প্রবাসী ভাইয়ার লাগিন অন্তর তনে দোয়া রইলো। যারা আমরার লগে যুক্ত আছইন, প্রত্যেক আমরার সাথে থাকবা, এমনকি আপনারা মূল্যবান মতামত কমেন্টো জানাইলিবা। আপনারার আওলাদরে আল্লাহ তাআলা সবসময় ভালা রাখতা, আপনারার পিতা মাতা, এমনকি যে ভাই তারা লন্ডন সহ, লন্ডন, আমেরিকা, এমনকি বিভিন্ন দেশো আছে, বিশেষ করি মধ্যপ্রাচ্যর বিভিন্ন দেশো দেখা যায় আমাদের ভাইয়েরা, চাচা, দাদারা বেশি আছইন। আমি প্রবাসী ভাইয়ার লাগিন দোয়া কররাম, যারা ঘাম ঝরা অর্থে রক্তরে পানি করিয়া এই দেশো টেকা পাঠান, এমনকি তাদের পাঠানো অর্থ দ্বারা আমাদের পরিবার, আমাদের সমাজ অনেকটা পরিবর্তন হয়, পরিবর্তনশীল এই সমাজ পরিবর্তনের দিকে ধাবিত হয়। তারার লাগিন দোয়া রইলো, আল্লাহ তাআলা তারারে সব সময় ভালা রাখুক। আমরা সেই মুহূর্তটা দেখিয়ার, যে মুহূর্ত কিন্তু বাবায় সেই বাইচ্চার মার মুখো কেক দিরা, এমনকি মায় বাইচ্চার বাবার মুখো কেক দিরা, এমনকি চাচা, ভাই, ভাতিজা সবে কিন্তু এই আনন্দময় মুহূর্তটা পালন কররা। আসলে প্রত্যেক আমরার সাথে থাকতা, স্মৃতিচারণের জন্য এটা রাখা, মূলত ভবিষ্যতের জন্য স্মৃতি অইয়া রাখার লাগিন আজকে আমরা দেওয়া। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই হিসাবে কিতা জানাইবা আমরারে? আসসালামু আলাইকুম। বিশেষ করি ধন্যবাদ জানাইরাম প্রাইম সিলেট ও সিলেটি চ্যানেলর নুমান ভাইরে, আমার ইনভাইটে যে আপনে আইছইন। আর বিশেষ করি দেশবাসীর গেছে আমার বাইচ্চার লাগি দোয়া চাইরাম যে আজকে তার প্রথম বছর পূর্ণ অইছে। আমরা এই অনুষ্ঠানটা প্রতি বছর আশা করছি পালন করমু। আজকে মিলাদ ও দোয়া মাহফিলর সপ্তাহের আয়োজন করা অইছে। তোমার বয়ান নের গিয়া আমার ভাই। জি। ভালা আছো নি? আর অনেক অতিথি আইছইন, তারা এই উপলক্ষে, আজকের অনুষ্ঠান উপলক্ষে, স্মৃতিচারণ উপলক্ষে কিন্তু আমরা দেখতাম পারলাম বিশ্বনাথর সুপরিচিত এক মুখ, অনেকের কাছে পরিচিত এক বড় ভাই। ভাইর কাছে সরাসরি যাইমু কি, ভাইর পরিচয় ভাইর কাছ থেকে জানমু। আসসালামু আলাইকুম। বিসমিল্লাহির রহমানির রহিম। ভাই, আপনার আজকে কিন্তু অতিথি, আজকে আপনার পরিচয় দিয়া আজকে আমরা জানাইতে আইছি বিচার অনুষ্ঠানর। বিসমিল্লাহির রহমানির রহিম। আমার পরিচয় হইল সর্বপ্রথম আমি জাতীয় পার্টির বিশ্বনাথর সিনিয়র সহসভাপতি। আমার বাড়ি হইল কালীগঞ্জ, কালীগঞ্জের স্যানিটারির ব্যবসা সুবান ব্রাদার্স। আর এই যে বাচ্চা যার আজকে বার্থডে, আমার খুব প্রিয় এক মানুষ হানিফ, আমার খুব আন্তরিক এক মায়ার এক মানুষ জয়নাল। আজকে তার বাচ্চার বার্থডেত আইছি, আমার কাছে খুব আনন্দ লাগের। আর আমি বিশেষ করি দোয়া করমু আগামী দিন বাচ্চার ভবিষ্যৎ উজ্জ্বল হইতো। আর বাচ্চার দায় আমরা সবে দোয়া করতাম, আল্লাহ তার ভবিষ্যৎ মঙ্গল কামনা করতা। আমরা ও বলিয়া ইলেকট্রিক মিডিয়া সবরে আমার পক্ষ থাকি ধন্যবাদ জানাইরাম। আর এই যে চ্যানেল, এই চ্যানেল আসলে বিশ্বনাথ তো লন্ডনি অধ্যুষিত এলাকা। এই লন্ডনি এলাকাত আসলে যারা লন্ডনি পরিবার আছেন, আর তারা কিতা প্রতিবেশী হতদরিদ্র যারা আছেন, এরার দিকে খেয়াল রাখইন নি? ইনশাআল্লাহ, আমরা তো সাধ্য অনুযায়ী যতটুকু পারি আমরা চেষ্টা করি প্রত্যেক মাইনষর লগে সুসম্পর্ক রাখতাম আর ইয়ে করতাম, তারারে সাহায্য সহযোগিতা করতাম, আর তারার লগে সবসময় সুসম্পর্ক রাখতাম, ইলেকট্রিক মিডিয়ার লগে সম্পর্ক রাখতাম। আর আজকে যে এই যে হোটেলও করা হয়েছে, হোটেলর মালিক আমার খুব কাছর এক মানুষ, তাইন আমার খুব বন্ধু মানুষ, তানরেও আমার পক্ষ থাকি ধন্যবাদ জানাইরাম হোটেলর ইয়রে। আর আজকের আমন্ত্রিত অতিথি অকলরে আমার পক্ষ থাকি ধন্যবাদ ও শুভেচ্ছা জানাইরাম। আপনারে ধন্যবাদ। ধন্যবাদ। দর্শক, আমরার সাথে যারা আছেন, সাথে থাকুক্কা। আমরা কিন্তু আনন্দময় এই মুহূর্তটা সরাসরি লাইভে দেখাইতাম, এমনকি অতিথি যারা আছেন তাদের দেখাইরাম। আর বাচ্চার বাবা, মা, চাচা সবে কিন্তু আপনারার গেছে দোয়া চাইছইন। মুসলমান ভাইরা তারার লাইন দোয়া করবা, আমরাও আপনারার লাইন দোয়া করবো ইনশাআল্লাহ। প্রত্যেকের আত্মীয় স্বজন সবরে আল্লাহ তাআলা ভালা রাখতা। এখন দোয়া হইব, আর বাচ্চাটার ভবিষ্যৎ যেন সুউজ্জ্বল ভবিষ্যৎ হয়, এমনকি ভবিষ্যতের জন্য সে দিনের কাজে লাগতে পারে, ইসলামের কাজে লাগতে পারে, ভবিষ্যৎ যেন উজ্জ্বল হয়, তার জন্য এখনই কিন্তু মিলাদ হইব, আর এমনকি দোয়া মাহফিল হইব। প্রত্যেক আমরার সাথে থাকবা। আপনে আর কিছু জানাইবা নি জয়নাল ভাই? দেশবাসীর কাছে আমার ছেলের লাগি দোয়া চাইরাম সবার কাছে, যাতে আমার ছেলেটা সুস্থ থাকে, আর সবার কাছে দোয়া চাইরাম আর কি। আজকে যে আমরা আইছি কিলা লাগে? যে আপনারা আইছইন, আপনারার কাছে বিশেষ কৃতজ্ঞতা জানাইরাম যে আপনারা আমার ইনভাইটে যে আইছইন, অত শত ব্যস্ততার মাঝেও আমারে সময় দিরায়। ধন্যবাদ জানাইরাম। আপনারে ধন্যবাদ। আপু, কুনটা কইতায় নি? কুনটা কইতায় নি? না, নিতায় কি? ধন্যবাদ। দেখি। বাবা, এই তো যারা আমরার সাথে আছেন প্রত্যেককে ধন্যবাদ। আসলে আমরা এখনো মিলাদ সরাসরি মিলাদও শরিক হইতাম, যারা আমরা আছি প্রত্যেক মিলাদও শরিক হইতাম, প্রত্যেকে দোয়া করতাম আল্লাহ তাআলা প্রত্যেকরে ভালা রাখতা। আর এখন সরাসরি দোয়া শরিক হইতাম, যে যে জায়গাত আছেন প্রত্যেক দোয়াত আমরার সাথে শরিক থাকবা ইনশাআল্লাহ। الرحمن الرحيم. ألف لام ميم. ذلك الكتاب لا ريب فيه هدى للمتقين بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون. أولئك على هدى من ربهم وأولئك هم المفلحون. وإلهكم إله واحد لا إله إلا هو الرحمن الرحيم. ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين وكان الله بكل شيء عليما. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. حبیب خدا اشرف انبیا، کہ عرش مجیدش بود متکا. بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جميع خصاله، صلوا عليه وآله. يا رب صل وسلم دائما أبدا على نبيك وحبيبك خير الخلق كلهم. भेजें ऐ रब हमारे दुरूद और सलाम, बरगज़ीदा नबी पर अपने मुदाम। हज़ारों दुरूद ओ हज़ारों सलाम, बरूहे नबी ता बरोज़े क़ियाम। أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. لا إله إلا الله محمد رسول الله. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. ربنا فاغفر لنا ذنوبنا وامح عيوبنا واستر عوراتنا واقض حاجاتنا واشف عاهاتنا. يا حي يا قيوم، يا أول الأولين ويا آخر الآخرين. يا أول الأولين ويا آخر الآخرين. منزول بك كل حاجة، منزول بك كل حاجة. اللهم إنك عفو تحب العفو فاعف عنا يا كريم. يا أرحم الراحمين، يا أكرم الأكرمين. আমাদের তিলাওয়াতকে কবুল আর মঞ্জুর ফরমাও। আল্লাহ। দুরূদ শরীফকে কবুল আর মঞ্জুর ফরমাও। আল্লাহ। ইয়া আল্লাহ, এর উসিলায় আমাদের জীবনের সমস্ত গুনাহ খাতা মাফ করে দাও। আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, সমস্ত মুর্দেগান অকলরে মাফ করে দেও। আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, বিশেষ করে মিলাদ পড়ানেওয়ালা সমস্ত মুর্দেগান অকলরে মাফ করে দেও। আল্লাহ। ইয়া আল্লাহ, যে বাচ্চারে নিয়া আল্লাহ এই জাগার মধ্যে আমরা উপস্থিত হইছি, সেই বাচ্চার হায়াতরে দরাজ করি দেও। আল্লাহ। ইয়া আল্লাহ, হায়াতের মধ্যে বরকত দান করো। আমিন। ইয়া আল্লাহ, হায়াতের মধ্যে বরকত দান করো। আল্লাহ। ইয়া আল্লাহ, বেশি বেশি করি নেক আমল করার তৌফিক দান করো। আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, বাচ্চা থাকি আল্লাহ তুমি সাচ্চা বানাইয়া দেও। আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আল্লাহ, এই বাচ্চাকে তুমি সুসন্তান বানাইয়া দিও। আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আল্লাহ, ইলমে নাফে, আমলে সালেহ, জেহেনে জকি, ফহমে কামিল দান করি। আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আমাদের প্রত্যেকের বাচ্চারে তুমি নেক সালেহ বানাইয়া দেও। আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আল্লাহ, যত আয়োজন আছইন, ইয়া আল্লাহ, সঠিক আয়োজনগুলো তুমি কবুল আর মঞ্জুর ফরমাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. وصل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين برحمتك يا أرحم الراحمين. আমিন, সুম্মা আমিন। যারা আমরার সাথে আছলা, প্রত্যেকরে ধন্যবাদ। বাচ্চার লাগি দোয়া করবা। আসলে এই সিলেট মানেই দ্বিতীয় লন্ডনে, দ্বিতীয় লন্ডনের যে কোনো আয়োজন মানে সেরা, আর বিশ্বনাথ মানে তার আর কোনো কথা নাই। আল্লাহ তাআলা প্রত্যেকরে ভালা রাখতা, প্রত্যেকের দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করি আমরা এখনকার আয়োজন শেষ করি। আর ভালা থাকউক্কা, সুস্থ থাকউক্কা। প্রত্যেকের দীর্ঘায়ু, সুস্থতা, নেক হায়াত আবারও কামনা করি। আর এমনকি বিদায় নিয়ার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।